ވޮއިސްގެ މުޅިން އާ ޝޯއަކަށް ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޝޯއާ އެކީގަ ރިޝާ މަރިޔާ މި ބައްދަލުކޮށްލީ ހަމަ ފިލްމީ ދުނިޔޭގެ ވަރަށް ގިނަ ހަބަރުތަކާ އެކީގަ. އެހެންވެ ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަމްޖޭގެ ވަރަށް ހާއްސަ އިންޓަވިއުއެއް. އަޅުމެން މަސައްކަތް ކުރާނީ ހަމަ އަމްޖޭ ކައިރިން އުދަބާނި ދޭކާ ބެހޭ ވީހާވެސް ގިނަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. ތިވަނަ އުދަބާނި ލާފަ ހުރީމަ ހީވި ހީވުމެއްކަމަށް. ބައްޕަ މިދަނީ ވެންބޮޅެއް ނެގޭތޯ. މި ލަސްކޮށްލީސް މޫސުން ސަކަރާތް އޮތީމަ. އާދަމްފުޅާ. ބިރުގެންފަ ހުންނަ މީހަކަށް ހީވާނެ މިހާ ކަރުކެހެލިޔަސް ފުރޭތެން އައީހެން. އުދަބާނީގެ އޭރުގެ މަސައްކަތާ މިހާރުގެ މަސައްކަތާ އަޅާ ކިޔަންޏާ އޭރުގަ އަހަރުމެން ކުރީ މާ ބުރަ މަސައްކަތެއް މިހާރަށް ބަލާފަ. ދެން އަޅުގަނޑުމެން މަސައްކަތް މި އަޅުގަނޑު މުޅި ޓީމް މަސައްކަތް މި ކުރަނީ އިރާދަ ކުރެއްވިއްޔާ ދިވެހި ފިލްމުތަކަށް ހަމަ އިންގިލާބެއް ގެންނަވަރުގެ ފިލްމަކަށް އުދަބާނި ހެދޭތޯ. އަޅުގަނޑާއެކު މިފަހަރު ޓީމްގަ ބައިވެރިވަނީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ އެއް ކެމެރާމަން އަނެއް ކޮކޯ ހަސަން. އަޅުގަނޑުމެން ފިލްމު ނިންމާލީވެސް ހަމަ އަނެއް ދެވަނަ ބައެއް ހަމަ ހަދާ ގޮތަށް. ދެން ހަމަ އެ ނިމުނު ހިސާބުން މިހާރު ފެށޭނީ އިނގޭތޯ. މިހާރު ފިލްމު ފެށޭނީވެސް ހަމަ ކައިވެންޏާ ހިސާބުން. މި ފިލްމުގެ ނިންމުމުގަ މުޅި ތިއޭޓާގެ އަތްތިލަބަޑި ޖެހުމާ، ހަމަ މި ވިސުލް ކުރުމާ، ތަރުހީބުގެ އަޑު ވަރަށް ގަދަ ހަމަ. ހަމަ ބެލުންތެރިންނަށް ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ރިޝްމެން ގެނެސްދޭނީ އަސްލު މި ސެލިބްރޭޓް ކުރި ކަންތައްތައް ހަގީގަތުގަ ހަމަލޮލުން ބަލާލުމުގެ ފުރުސަތު މިހާ ހިސާބުން އަޅުމެން ދޭނީ ދޯ. ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްދިނީ ހަމަ މި ހިތުގެ އަޑިން ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އެ ފަރާތަށް ވެސް ރައްދު ކުރަން ހުރިހާ ތަރިންނަށް. ގިނަ އަދަދެއްގެ އެކްޓަރުން ބޭނުންކޮށްގެން ފިލްމެއް އުފެއްދުމަކީ ވަރަށް ބުރަ ބޮޑު މަސްއޫލިއްޔަތެއް. މި ފުރުސަތުގަ ފިލްމުގެ ޑައިރެކްޓަރ ޔޫޕޭ ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން ބޭނުންވޭ މިހާ ބޮޑު ޓާސްކެއް ފުރިހަމަކޮށްފަ ވާތީ. ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޖޯކަރު މި ފިލްމް ކަމުދާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.